हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपी जन वल्लभ गिरिवरदारी। यशोदनंदन व्रज जन रंजना। यशोदनंदन व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. సో భక్తులందరికీ ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ శ్రీమద్ భాగవతము క్లాసులో 3వ స్కందము 20వ అధ్యాయంలో ఉన్నటువంటి శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో అంటే వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నటువంటిది. సో ఈ 20వ అధ్యాయము మైత్రేయ విదుర సంవాదము. సో ఆ విదురుడు మైత్రేయుని అడుగుతూ ఉంటాడు, సో భగవంతుని గురించి తెలియచేయడంలో మీరు ప్రావీణ్యులు, అంటే భౌతికమైనటువంటి విషయాలకు అందనటువంటి అంశాలను కూడా మీరు ఎరిగి ఉంటారు, కాబట్టి అటువంటి అంశాలను మీ నుండి నేను వినగోరి ఉన్నాను అంటూ ఆ విదురుడు అడగడము, దానికి ఆ మైత్రేయుడు చెప్తాడు. సో అలాగే ఇక్కడ అంటే ఈ సృష్టి ఏ విధంగా జరిగింది అంటే ఆ భగవంతుడి నుంచి వచ్చినటువంటి బ్రహ్మ ద్వారా వచ్చినటువంటి వారు స్వతహాగా ఈ సృష్టిని సృష్టించారా లేదా అందరూ కలిసి చేశారా, ఏ విధంగా జరుగుతుంది అంటే దానికి ఇక అంటే తాను విన్నటువంటి అంశాలను ఆ మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాము. సో ఈ క్రమంలో లాస్ట్ శ్లోకంలో ఆయన చెప్తాడు, వరదాయకుడును ప్రసన్నార్తి హరుడును అగు శ్రీహరి చెంతకు అతడు చేరెను. తన భక్తుల ప్రీత్యర్థమై ఆ దేవదేవుడు అసంఖ్యాకములగు దివ్య రూపములను దర్శించును. ఎందుకంటే ఇక్కడ ఈ సృష్టి ఆయన చేస్తూ ఉన్నటువంటి క్రమంలో, బ్రహ్మ చేస్తూ ఉన్నటువంటి క్రమంలో ఆయన యొక్క మనస్తత్వాన్ని బట్టి ఆయన మొదట సత్వగుణంతో ప్రకాశించేటువంటి ఆ దేవత ప్రముఖులను సృజించడము, అప్పుడు బ్రహ్మదేవుడు
పగటి రూపంలో ఉండేటువంటి తన యొక్క సూక్ష్మ దేహాన్ని ఆ దేహాన్ని వదిలివేయగా వారు దానిని క్రీడించడము. ఆ తర్వాత ఆ బ్రహ్మదేవుడు జగనముల నుండి దానవులను జన్మనొందారు అని చెప్తారు. ఇక వారు మైథున ప్రియులు, అమిత కామితులై నా కారణంగా సంభోగార్థమై వారు బ్రహ్మను సమీపించటము. ఆ తర్వాత పూజనీయుడైనటువంటి బ్రహ్మదేవుడు తొలుత వారి యొక్క మూర్ఖత్వమునకు నవ్వుకున్నాడట. మరి ఆ సిగ్గుమాలినటువంటి అసురులు తనను సమీపించుటను గాంచినటువంటి ఆ బ్రహ్మదేవుడు కుపితుడయ్యి పిదప భయంతో వేగంగా పరుగుదీశారు అని చెప్తారు. అప్పుడు ఆ భగవంతుడి దగ్గరకు వచ్చి ఆ భగవంతుడుని ఈ విధంగా కీర్తిస్తున్నాడు. వరదాయకుడు, ప్రసన్నార్తి హరుడు అయినటువంటి శ్రీహరి చెంతకు ఆ బ్రహ్మ చేరుకున్నాడట. ఎందుకంటే ఆ శ్రీహరి, ఆ నారాయణుడు, ఆ భగవంతుడు తన యొక్క భక్తుల ప్రీత్యర్థమై ఆ దేవదేవుడు అసంఖ్యాకమైనటువంటి దివ్య రూపాలను, అనేకమైనటువంటి అవతారాలను దాల్చేటువంటి విషయాన్ని మరలా ఇక్కడ మనకి చెప్తూ ఉన్నారు. సో అంతకుముందు కూడా మనం చూసాం, ఈ సృష్టి జరగడానికి ఆ భగవంతుని యొక్క ఒక అంశ అయినటువంటి ఆ నారాయణుడి ద్వారా ముగ్గురు విష్ణువులు రావడము. సో తద్వారా ఈ సృష్టి ఏ విధంగా జరుగుతుంది అనేటువంటి క్రమాన్ని మనం చూస్తూ వచ్చినటువంటి అంశం. హరే కృష్ణ. సో ఇక ఈరోజు మనము మరికొన్ని శ్లోకాలు శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యంతో తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో మీరు ఆల్రెడీ ఈ కొన్ని శ్లోకాలు చదివి ఉన్నారని చెప్తున్నారు. సో కాబట్టి నేను ఒకసారి రీడ్ చేసేసి వాటి గురించి చూద్దాము. హరే కృష్ణ. ఈ 26 చదివారు కదా ప్రభు? 26, 27, 28 చదివాం ప్రభుజీ. ఓకే ప్రభు. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో 26, 27, 28 శ్లోకాలు చూద్దాము. ముందు ఒకసారి చదివి తర్వాత వివరణ చూద్దాం. హరే కృష్ణ. పాహి మాం పరమాత్మంస్తే ప్రేషణేనాసృజం ప్రజాః తాయిమాయభితుం పాప ఉపాక్రామంతి మాం ప్రభో. సో ఇక్కడ ఆ బ్రహ్మదేవుడు ఇంకా పాహి రక్షింపుము, మాం నన్ను, పరమాత్మాన్ ఓ దేవదేవా, తే నీ యొక్క, ప్రశ్నేన ఆజ్ఞచే నీ యొక్క ఆజ్ఞచే, అసృజం నేను సృజించి తిని, ప్రజా అంటే జీవులను, తా ఇమాహ వారే, ఎవరైతే నేను సృష్టించానో వారే, యభితుం మైతున సుఖమును పొందుటకు, పాప జీవునులు ఉపక్రామంతి చేరిరి, మాం నన్ను, ప్రభో ఓ ప్రభు. సో ఇక ఆ బ్రహ్మ ఆ భగవానుని, ఆ నారాయణుని శ్రీహరి చెంతకు చేరినటువంటి ఆ బ్రహ్మదేవుడు ఈ విధంగా పలుకుతూ ఉన్నాడట. హే ప్రభు, నీ ఆజ్ఞచే నా చేత సృజించబడిన ఈ పాపమయులగు దానవుల నుండి నన్ను రక్షింపుము. కామవాంచచే వారు కిపుతిలై నాపై దాడి చేయ అరుదించిరి అంటూ ఆ బ్రహ్మ ఆ నారాయణ్ణి చేరి, ఆ శ్రీహరిని చేరి మొరపెట్టుకుంటూ ఉంటున్నాడు. సో ఇది భావము. భాష్యము శ్రీల ప్రభుపాదుల వారు, బ్రహ్మదేవునిచే కావించబడిన దానవుల సృష్టి అనడి ఈ సందర్భముననే పురుషుల నడుమ స్వలింగ సంపర్క వాంఛ కలిగినట్లుగా ఇచ్చట గోచరించుతున్నది. అనగా అట్టి స్వలింగ సంపర్క వాంఛ దానవ ప్రకృతికి సంబంధించినట్టిది. అంతియేగాక సామాన్య జీవన విధానమునకు బుద్ధిమంతుడైన వానికి అది ఉచితమైనది కాదు అంటూ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం, భాష్యం. సో ఇంకా 27వ శ్లోకము.
త్వమేక కిల లోకానాం క్లిష్టానాం క్లేశనాశనః త్వమేక క్లేశదస్తేషాం ఆసన్న పదాం తవ. సో త్వం అంటే నీవు, ఏక త్వమేక నీవు ఒక్కడివే, కిలా నిక్కముగా, లోకానాం జనుల యొక్క, ఈ లోకంలో ఉండేటువంటి జనుల యొక్క, క్లిష్టానాం అంటే దుఃఖ పీడితులు, క్లేశనాశనః అంటే క్లేశనాశనములు. సో క్లేశ అంటే క్లేశములు, నాశన అంటే హరింపజేసేటువంటి వాడు, అంటే ఆ క్లేశములను బాధలను హరింపచేసేటువంటి వాడు. త్వం ఏకః నీవు ఒక్కడివే, క్లేశదః దుఃఖమును కలగజేయుటకు చేయుట, తేషాం వారలకు, అనాసన్న ఆశ్రయము నొందని, పదాం పాదములను, తవ నీ యొక్క. సో ఇంకా ఆ బ్రహ్మదేవుడు ఈ విధంగా అంటూ ఉన్నాడు. భావం శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి, ఓ దేవా, ఆ బ్రహ్మ అంటున్నాడు, ఆ దేవాది దేవుడైనటువంటి ఆ శ్రీహరిని చేరిన తర్వాత ఈ విధంగా అంటూ ఉన్నాడు, ఓ దేవా, ఆర్తులైన వారి క్లేశములను హరింపచేయుటకు, నీ పాదాశ్రయము నొందని వారులకు క్లేశములను కలిగించుటకు నీ ఒక్కడవే సమర్థుడవై ఉన్నావు, అంటే సమర్థుడవు అని చెప్తూ ఉన్నారు. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఇక్కడ, శ్రీల ప్రభుపాదుల వారు ఒక పదంతి, క్లేశదస్తే క్లేశదస్తేషాం అసన్న పదాం తవ అంటే అను పదము, అంటే ఆ పద్య భాగము భగవానుడు రెండు విధములగు కార్యములను కలిగి ఉన్నాడు అనేటువంటి దాన్ని ఇక్కడ సూచిస్తుంది అని చెప్తూ ఉన్నారు. ఏంటంటే, ఒకటి, తన పాదపద్మములను ఆశ్రయించిన వారికి రక్షణమును వసగుట అనేటువంటిది ఆ భగవంతుడు చేసేటువంటి మొదటి కార్యం. ఇక రెండవది, ఎవరైతే తన ఎడ శత్రుభావమును కలిగి సదా దానవ ప్రవృత్తిని, అంటే భగవంతుణ్ణి మర్చిపోయి, భగవంతుడితో సంబంధం లేకుండా, శాస్త్రాలను పాటించకుండా దానవ ప్రవృత్తిని కూడి ఉండి వారులకు కష్టములను కలిగించుట రెండవ కార్యం. సో కాబట్టి ఇక్కడ ఆ పదాన్ని తీసుకున్నటువంటి క్లేశదస్తే సామన్నాసన్న పదాం తవ అనేటువంటి దాంట్లో, ఒకటి ఆయనని ఆశ్రయించిన వారు, రెండవది ఆయన్ను ఆశ్రయించని వారికి కలిగేటువంటి చెప్తున్నారు. అలాగే భక్తి రహితులకు క్లేశమును ఒసగుటయే మాయ యొక్క కార్యము, నీవు శరణాగత జీవుల రక్షకుడవు కనుకనే నీ పాదములను నేను ఆశ్రయించుచున్నాను, ఈ దానవుల నుండి నాకు రక్షణము వసుగుము అని ఇచ్చట బ్రహ్మదేవుడు పలికినాడు అని చెప్తున్నాడు. సో మరొక శ్లోకము చూసి ఇక వివరణలోకి వెళ్దాము. హరే కృష్ణ. సోవదార్యాస్య కార్పణ్యం విముక్తాధ్యాత్మదర్శనః విముంచాత్మతమ్నుం ఘోరామిత్యుక్తో విముమోచః. స అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీహరి అని, అవతారస్య, స అవతారస్య అంటే ఆ శ్రీహరే ఎరిగి ఉన్నాడు, అవతారస్య అంటే ఎరిగి, అస్య అంటే ఆ బ్రహ్మదేవుని యొక్క కార్పణ్యం కలతను, వివిక్త అంటే నిస్సందేహముగా, అధ్యాత్మ ఇతరుల మనసును, దర్శన గాంచగలిగిన వాడు, విముంచ పరిత్యజింపుము ఆత్మతనుం నీ దేహమును, ఘోరాం అంటే అపవిత్రమగు, ఇతి ఉక్తః అని ఆజ్ఞాపించెను, విముమోచ బ్రహ్మదేవుడు దానిని విడిచెను. సో ఇక్కడ ఇంకా
ఆ మైత్రేయుడు చెప్తున్నాడు విదురుడితో. ఎప్పుడైతే బ్రహ్మ అక్కడికి వచ్చేసి ఆ భగవంతుణ్ణి వేడుకుంటున్నాడో, ఇతరుల మనసును స్పష్టంగా గాంచగల శ్రీహరి బ్రహ్మదేవుని కలతను ఎరిగి అతనితో ఈ అపవిత్రమగు దేహమును త్యజింపుము అని పలికెను. ఆ విధంగా భగవానునిచే ఆజ్ఞాపింపబడిన వాడై బ్రహ్మ తన దేహమును త్యజించెను. సో భాష్యం. భగవానుడు ఇచ్చట వివిక్తాధ్యాత్మ దర్శన అని వర్ణించబడినారు అంటూ శ్రీల ప్రభుపాదులు చెప్తున్నారు. అంటే దాని అర్థం ఇతరుల కలతను నిస్సందేహంగా పూర్ణంగా తెలుసుకొనగలిగిన వాడు సాక్షాత్తుగా భగవానుడే గాని అన్యుడు కాడు. ఎవరైనా ఏదేని కష్టమునకు గురి అయినప్పుడు మిత్రుని నుండి దానికి విమోచనము పొందగోరినచో ఆ మిత్రుడు అతని బాధనంతటినీ పూర్తిగా తెలుసుకొనలేకపోవచ్చును. కానీ భగవానునకు అది కష్టకార్యము కాదు. అతడు పరమాత్ముని రూపమున ప్రతి జీవి హృదయమునందు వసించియున్నాడు. కనుక దుఃఖమునకు నిజమైన కారణమును అతడు నేరుగా తెలుసుకొనగలడు అంటూ ఇక్కడ మనకి భగవద్గీత 15వ అధ్యాయంలోని 15వ శ్లోకంలో దాన్ని ఇక్కడ కోట్ చేస్తున్నారు శ్రీల ప్రభు. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్ వేద విదేవ చాహం అంటూ ఆ భగవంతుడు చెప్పినటువంటి శ్లోకాన్ని గుర్తు చేస్తున్నారు. ఆయన చెప్తారు భగవంతుడు, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నటువంటి వాడను నేనే అంటూ ఆ శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు పలికినటువంటి ఆ విషయాన్ని చెప్తున్నారు. ప్రతి వారి హృదయమునందు నేను నిలిచి ఉన్నాను. నా కారణమునే స్మృతి విస్మృతి కలుగుతున్నాయి. అంటే మరుపు, గుర్తింపు, జ్ఞానం అవి రెండు కూడా నా నుండే కలుగుతున్నాయి అని చెప్తున్నారు. ఆ విధంగా మనుజుడు ఎప్పుడు దేవదేవునికి సంపూర్ణ శరణాగతుడగునో అప్పుడు అతడు హృదయస్థుడై ఉన్నట్లుగా తెలుసుకొనును. అంటే ఆ భగవంతుడు మన హృదయంలోనే ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసుకోగలుగుతారు అని చెప్తున్నారు. ఏ విధంగా ప్రమాదముల నుండి బయటపడవలనో లేదా ఏ విధంగా భక్తి యోగం అతడు ఆశ్రయించవచ్చునో భగవానుడి మనకు మార్గదర్శనమును కావించును. అయినను భగవానుడు బ్రహ్మదేవునితో అతని ప్రస్తుత దేహమును పరిత్యజించమని పలికెను. దానవ ప్రవృత్తిని అది సృజించి యుండుటయే అందులకు కారణము. శ్రీధర స్వామి వారి కథనము అనుసరించి బ్రహ్మదేవుడు ఆ రీతి నిరంతరము దేహమును త్యజించుట ఎనున్నది నిజముగా అతడు తన దేహమును వదిలివేయుట కాదు. బ్రహ్మదేవుడు అట్టి నైజమును విడిచెనని ఆయన తెలిపిరి. అంటే ఇక్కడ ఆయన యొక్క మనస్సు జీవుని యొక్క సూక్ష్మదేహము. మనము కొన్ని మార్లు ఏది ఏదో ఒక పాపపు ఆలోచన యందు మునిగి ఉండవచ్చును. కానీ అట్టి ఆలోచనను విడిచినంతనే మనం ఆ దేహమును విడిచినట్లుగా చెప్పవచ్చును. దానవులను సృజించినప్పుడు బ్రహ్మ యొక్క మనసు సరి అయిన స్థితిలో లేదు. సమస్త సృష్టి రజోగుణమై ఉన్నందున అది రజోగుణ పూర్ణమై ఉండవచ్చును. కనుకనే అట్టి రజోగుణమయులకు పుత్రులు జన్మించిరి. అనగా సంతానమును పొందినప్పుడు తల్లిదండ్రులు కూడా అతి సావధానులై ఉండవలెను. పిల్లవాని మానసిక స్థితి అతడు తల్లి గర్భమున ప్రవేశించున్నప్పుడు తల్లిదండ్రుల మానసిక స్థితిపై ఆధారపడి ఉండును. కనుకనే వైదిక విధానమును అనుసరించి గర్భధాన సంస్కారము అను దానిని తప్పక పాటించవలెను. సంతానమును కనుటకు ముందు మనుజుడు తన కల్లోలిత మనసును
పవిత్రమనర్చుకొనవలెను. తల్లిదండ్రుల మనస్సులు శ్రీకృష్ణ భగవానుని చరణ కమలములందు లగ్నమై ఉన్నప్పుడు సంతానము జన్మించినచో సహజముగానే ఆ పిల్లలు భగవద్భక్తులు కాగలరు. సమాజమంతయు అట్టి సత్పురుషులతో నిండినప్పుడు దానవ ప్రవృత్తి నుండి కష్టములు కలుగుటయనడి ప్రశ్నయే ఉదయించదు. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. సో శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. శ్రీల ప్రభుపాద్ కీ జై. సో ఆ విధంగా శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యమును మనము చూస్తూ ఉన్నటువంటి స్థితి. సో ఇక్కడ మనకి మొదటగా మనం 26వ శ్లోకంలో బ్రహ్మదేవుడు దేవాది దేవుడైనటువంటి ఆ భగవానుని యొక్క చెంతకు చేరి, హే ప్రభు, నీ ఆజ్ఞ చేత నేను సృష్టించినటువంటి ఈ పాపమయులైనటువంటి దానవుల నుండి నన్ను రక్షింపుము. ఎందుకంటే కామవాంఛచే వారు కుపితులై నాపై దాడి చేయ అరుదించిరి అంటూ ఆ బ్రహ్మ భగవానుణ్ణి ఆశ్రయించి ఇక ఆ విధంగా ఆయన్ని రక్షింపమని వేడుకుంటూ ఉన్నాడు. ఎందుకంటే భగవంతుడి యొక్క సృష్టిలో తొలి జీవుడుగా సృష్టించబడినటువంటి ఆ బ్రహ్మ ఈ సృష్టిని ప్రారంభించి చేస్తూ ఉన్నటువంటి మొదట మనం చూసాం మహతత్వము ఏంటి, మరి రజోగుణమయమైనటువంటి మహాతత్వం ఇదంతా. మరి ఆ రజోగుణం కారణంగా సో ఆయన యొక్క మనస్సులో ఆ కలిగినటువంటి భావనలను నుండి ఉద్భవించినటువంటి ఈ జనులు ఎవరైతే ఉన్నారో వారందరినీ ఆయనే చెప్తున్నారు ఇక్కడ, నువ్వు నన్ను ఈ సృష్టి చేయమని నన్ను మొదటగా సృష్టించావు, నీ యొక్క ఆజ్ఞ మేరకు నేను సృష్టి చేస్తూ ఉన్నాను. ఈ చేస్తున్నటువంటి క్రమంలో నా చేత సృష్టించబడినటువంటి మరి ఈ పాపమైనటువంటి దానవులు వారు కామవాంఛచే వారిలో కలిగినటువంటి ఆ రజోగుణ సంబంధమైనటువంటి ఆ కామవాంఛ ద్వారా వారు నన్ను దరిచేరుతూ ఉన్నారు, కామవాంఛతో నన్ను దరిచేరుతూ ఉన్నారు. మరి అటువంటి పరిస్థితుల నుండి నన్ను రక్షించవయ్యా అంటూ ఆయన బ్రహ్మ ఆ దేవాది దేవుణ్ణి భగవానుణ్ణి వేడుకుంటూ ఉన్నటువంటి సందర్భం. ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ ఒక అంశాన్ని చెప్తూ ఉంటారు. బ్రహ్మదేవుడి చేత సృష్టించబడినటువంటి ఆ దానవులు అనేటువంటి దాన్ని వాళ్ళలో కలిగినటువంటి స్వలింగ సంపర్క వాంఛ కలిగినట్లుగా ఇక్కడ మనకు తెలుస్తూ ఉన్నది. అంటే ఆ సృష్టి ప్రారంభంలోనే ఈ విధమైనటువంటి అపరాధం కూడా కలిగి ఉన్నది అనేటువంటి అంశాన్ని ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి, అనగా అట్టి స్వలింగ సంపర్క వాంఛ ఏదైతే ఉందో అది దానవ ప్రవృత్తికి సంబంధించినట్టిది. అంతేగాక సామాన్య జీవన విధానమున బుద్ధిమంతుడైనటువంటి వానికి అది ఉచితమైనది కాదు. అంటే సాధారణ జీవన విధానానికి అది సరి అయినది కాదు అని చెప్తున్నారు. కానీ ఇప్పుడున్నటువంటి వ్యవస్థలో ఈ కలియుగంలో ఒకప్పుడు కొంత
భయంగా ఉండేటువంటిది. సహజీవనం అన్నా లేదా స్వలింగ సహజీవనాలు ఉన్నాయి కదా! పురుషుడు కలిగి అలాగే స్త్రీలు కలిసి ఉండేటువంటి విధానాన్ని మాకు కూడా ఇతర కుటుంబాల్లాగానే ఉండాలి అనేటువంటి దానికి కోర్టులకు వెళ్ళడం, కోర్టులో అనుమతులు ఇవ్వడం ఇవన్నీ జరుగుతూ ఉన్నటువంటిది. కానీ మన శాస్త్రాలలో చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. అటువంటి స్వలింగ సంపర్క వాంఛ అంటే ఒక స్త్రీతో గాని, ఒక పురుషుడితో కానీ సంబంధాన్ని పెట్టుకోవాలి అనేటువంటి ఆ వాంఛ ఏదైతే ఉందో అది దానవ ప్రవృత్తి అని చెప్తున్నారు. అంటే ఈ జీవుడుకు సరి అయినటువంటి విధానం కాదు అని చెప్తున్నారు. అది సామాన్య జీవన విధానానికి సరి అయినటువంటి పద్ధతి కాదు అని మన శాస్త్రాలలో చెప్పబడుతూ ఉన్నది అని చెప్తున్నారు. మరి వాటిని వదిలేసి మనం ఎంత మూర్ఖంగా ఇప్పుడు వాదిస్తూ ఉన్నారంటే అది జరుగుతూ ఉన్నటువంటి విషయాలు. సో కాబట్టి ఇక్కడ ఈ స్వలింగ సంపర్కము లేదా స్వలింగంగా ఒకళ్ళొకళ్ళు కలిసి జీవన విధానం గడిపేటువంటిది కుటుంబ వ్యవస్థలాగా మేము కూడా ఉంటాం అని చెప్పేటువంటి. సో మరి అది ఎందుకు అనేటువంటి చూద్దాం. ఇది సో అలాగే ఇంకా ఆయన చెప్తున్నాడు. త్వమేక కిల లోకానాం క్లిష్టానాం క్లేశనాశనః త్వమేక క్లేశదస్తేషామన్న ఆసన్న పదాం తవ. సో ఇక్కడ ఆయన చెప్తున్నటువంటి త్వమేక క్లేశదస్తేషాం నాసన్న పదాం తవ అంటూ చెప్తుంది. అంటే ఇంకా ఆ బ్రహ్మ అడుగుతున్నాడు, ఓ దేవా, ఆర్తులైన వారికి అంటే నిన్ను ఆశ్రయించినటువంటి వారికి, నీ పాదాలను ఆశ్రయించి నీ శరణుజొచ్చినటువంటి వారికి, నీకు సంపూర్ణంగా శరణుజొచ్చినటువంటి వారి యొక్క క్లేశములను హరింపచేయుటకు నీవు సమర్థుడవు. అదేవిధంగా నీ పాదాశ్రయమును పొందని వారికి క్లేశమును కలిగించుటకు నీవే సమర్థుడవు. ఆ విధంగా చేయగలిగేటువంటి వాడవు నీ ఒక్కడివే. అంటే నిన్ను దరిచేరినటువంటి వారిని, నిన్ను ఆశ్రయించినటువంటి వారిని ఈ భవబంధనాల నుండి రక్షించేటువంటి వాడవు నీవే. అలాగే నిన్ను ఆశ్రయించినటువంటి వారిని, ఇంకా ఈ బంధాలలో అంటే నిన్ను మరిచిన కారణంగా ఈ భవబంధనాలలో చిక్కుకుని ఈ జన్మలలో ఉండే విధంగా చేయగలిగేటంత దానికి కూడా నీవొక్కడవే సమర్థుడవు, నీవు తప్ప మరెవరూ కాదయ్యా అంటూ చెప్తాడు. భగవద్గీతలో అర్జునుడు కూడా అంటాడు, ఏదైనా తను తెలుసుకోదగినప్పుడు నీవు తప్ప నాకు ఈ సమస్య అంటే ఈ దీనికి పరిష్కారం చెప్పగలిగేటువంటి వారు వేరొకరు లేరు, అంటే నీవే సంపూర్ణుడవు. అలాగే భగవద్గీతలో ఆయన ఎన్నోసార్లు చెప్తారు, ప్రతిసారి కూడా నన్ను ఆశ్రయించండి, నాకు భక్తులు కండి. సో అన్ని రకాలైనటువంటి పాపముల నుండి నేను మిమ్మల్ని రక్షిస్తాను అని చెప్పి. సో అందుకే ఇక్కడ బ్రహ్మదేవుడు కూడా అంటున్నాడు, ఆర్తులైన వారి క్లేశాలను హరింపచేసేటువంటి వాడవు నీవే. అలాగే నిన్ను ఆశ్రయించినటువంటి ఆయన మనకి అసురుల గురించి చెప్తాడు. దైవాసుర సంపద్ విభాగ యోగము అనే భగవద్గీతలో మనకి ఏ విధంగానైతే ఈ అసుర స్వభావాలతో నన్ను మర్చి, శాస్త్రాలను మర్చి జీవన విధానం గడుపుతూ ఉంటుంటారో వారిని మళ్ళీ ఆ విధమైనటువంటి యోనిల్లోనే నేను పడవేస్తాను, వాళ్ళు అంతకంతకి పాపాత్ములవుతూ ఉంటుంటారు అని చెప్తారు. అంటే జీవుడిని ఉద్ధరించడం కానీ, జీవుడిని అంటే చేసేటువంటి సంపూర్ణమైనటువంటి అధికారము ఆ భగవంతుడికే ఉంది. సో ఇక్కడ బ్రహ్మ కూడా మనకు చెప్తున్నారు. భగవంతుడు భగవద్గీతలో చెప్పారు. సో మరలా ఇక్కడ బ్రహ్మ కూడా చెప్తూ ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు ఈ శ్లోకంలో తీసుకునేటువంటి పదంలో మనకి చెప్తున్నారు. ఆయన క్లేశదహ అంటే దుఃఖములను కలగజేసేటువంటి తేషాం, క్లేశదస్తేషాం అనాసన్న పదాం తవ అంటూ చెప్తున్నటువంటి దాంట్లో. సో అంటే ఇక్కడ రెండు రకాలుగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. అంటే ఆ దుఃఖములను కలగజేయుటకు, అలాగే
నీ యొక్క అంటే పాదాలను ఆశ్రయించనటువంటి వారి. అంటే ఇక్కడ ఇద్దరు ఉన్నారనుకోండి మామూలుగా. ఒకడు చెడ్డవాడు అన్నావనుకో, "నువ్వు చెడ్డవాడివిరా" అన్నాను. అంటే పక్కవాడు ఇదే అన్నట్టుగా. సో, ఇక్కడ ఇది చెప్తున్నారు మనకి. అంటే ఇక్కడ నీ పాదాలను ఆశ్రయించని వారికి హ్మ్. క్లేశములను కలిగించుటకు నీ ఒక్కడివే సమర్థుడవు. అంటే నిన్ను ఆశ్రయించినటువంటి వారి క్లేశాలను తొలగించేవాడివి కూడా నీవే అన్నట్లు చెప్తున్నారిక్కడ. సో, అందుకే మనకి 2 విధాల కార్యాలను కలిగి ఉన్నాడని సూచిస్తుంది. అంటే ఆ భగవంతుడు 2 రకాలైనటువంటి కార్యాలు. అంటే తనను ఆశ్రయించినటువంటి వారిని ఆయన రక్షిస్తాను అని, ఇక తనను విస్మరించినటువంటి వారిని తాను రక్షించడు అని. అంతే కదా! మనం ఎవరినైనా ఏదైనా కోరుకొని మనం కావాలి అని అనుకుంటేనే కదా మనకిచ్చేది. సో, కాబట్టి తన పాదపద్మములను ఆశ్రయించినటువంటి వారికి రక్షణ ఒసగేటువంటిది మొదటి కార్యం కాగా, ఆయన భగవంతుడు కూడా చెప్తారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతానాం అంటూ చెప్తారు. అంటే మొదట సాధువులను తను రక్షిస్తాడు. ఆ తర్వాత దుర్మార్గులను శిక్షించడము ఆయన కర్తవ్యం. సో, కాబట్టి ఆ విధంగా తనను ఆశ్రయించినటువంటి వారిని, తనను శరణాగతి నొందినటువంటి వారిని రక్షణ ఒసగటము ఆయన యొక్క కార్యం. కాబట్టి నేనొచ్చి నీకు శరణాగతుడినవుతున్నాను, నన్ను రక్షించవయ్యా అంటూ ఆ బ్రహ్మదేవుడు భగవంతుడిని వేడుకుంటూ ఉన్నాడు. అలాగే ఆ భగవంతుని భగవంతుడిని విస్మరించి, ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరించినటువంటి ఆ దానవ ప్రకృతి కూడినటువంటి వారికి కష్టాలను కలిగించడం అనేది ఆయన యొక్క రెండవ కారణం అని చెప్తూ ఉన్నారు. మరి ఆ విధంగా ఆ భక్తి రహితులైనటువంటి ఆ దానవ ప్రవృత్తి కలిగినటువంటి వారికి క్లేశాలను కలగజేయడం అనేటువంటిది మాయ యొక్క కార్యము. ఆయన యొక్క సృష్టి, ఆయన వాటిలో మాయ మనకి భగవంతునికి మనకు మధ్య తెరగా ఉండేటువంటి ఈ మాయ ఎప్పుడైతే మనలో ఆవృతమై ఉంటూ ఉందో మనం భక్తిలో అధోగతి అవుతుండేటువంటి పరిస్థితి, ఆ భగవంతుని మనం దరిచేరలేనటువంటి పరిస్థితి. ఎప్పుడైతే మాయను తొలగించుకుంటామంటే కృష్ణుని ఆశ్రయిస్తామో, భగవంతుడు మనకు చెప్తారు గురువులు, భగవంతుడు జ్ఞానమయ పూర్ణుడు, సూర్యుడి వంటి వాడు. సూర్యుడు వచ్చాడనుకోండి చీకటి పటాపంచలైపోతుంది. మనం భగవంతుడిని ఆశ్రయించామనుకోండి ఈ చీకటి అనే అజ్ఞానము అనేటువంటి మాయ తొలగిపోతూ ఉంటుంది. కాబట్టి నీవు శరణాగత జీవుల రక్షకుడవు కనుకనే నీ పాదపద్మాలను నేను ఆశ్రయించుచున్నానయ్యా. ఈ దానవుల నుండి నాకు రక్షణ ఒసగుము అని ఇక్కడ బ్రహ్మదేవుడు పలికి ఉన్నాడు అంటూ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి. అలాగే ఇంకా బ్రహ్మ అంటూ ఉన్నటువంటి విషయాన్ని మైత్రేయ ముని చెప్తూ ఉన్నారు. ఇతరుల మనసును స్పష్టంగా గాంచగలిగిన ఆ శ్రీహరి బ్రహ్మదేవుని కలతను ఎరిగి అతనితో ఈ అపవిత్రమైనటువంటి దేహమును త్యజింపుము అని పలికెను అంటూ మైత్రేయుడు చెప్తూ ఉన్నటువంటి విషయం బ్రహ్మతో. ఆ విధంగా భగవానుని చేత ఆజ్ఞాపింపబడిన వాడై బ్రహ్మ తన దేహమును త్యజించెను అని చెప్తూ ఉంది. అంటే ఇక్కడ భగవానుడు వివిక్తాధ్యాత్మ దర్శన అంటే ఇక్కడ మనము వివిక్త అంటే నిస్సందేహంగా, ఎటువంటి సందేహం లేకుండా, ఆధ్యాత్మ దర్శన అంటే ఇక్కడ వివిక్తాధ్యాత్మ దర్శన అంటే ఆధ్యాత్మ దర్శన అంటే ఇతరుల యొక్క మనస్సులను ఎరిగి ఉన్నటువంటి వాడు. అంటే మనకి భగవంతుడు చెప్పినటువంటి అంశమే, నేను అందరి హృదయాలలోనూ హృదయస్థ పరమాత్మగా ఉన్నాను అని చెప్తున్నారు. సో కనుక ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నటువంటి అంశం, ఇతరుల యొక్క కలతలను నిస్సందేహంగా పరిపూర్ణంగా తెలుసుకున్నటువంటి వాడు సాక్షాత్తు భగవంతుడే, ఆ భగవానుడే తప్ప మరెవరికి కూడా అది సాధ్యం కాదు. ఎందుకంటే ఆ భగవంతుని ఒక అంశ అయినటువంటి ద్వారా వచ్చినటువంటి ముగ్గురు అవతారాల్లో మహావిష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు ప్రతి ఒక్కరి హృదయాలలోనూ సర్వము వ్యాపించి ఉన్నటువంటి వాడు. అన్ని హృదయాలలోనూ అంతటా కూడా సమంగా వ్యాపించి ఉన్నటువంటి వాడు. కాబట్టి ఎవరైనా ఏదేని కష్టమునకు గురి అయినప్పుడు మిత్రుని నుండి విమోచనానికి
మనము పొందగోరినచో ఆ మిత్రుడు అతని యొక్క బాధనంతటిని పూర్తిగా తెలుసుకొనలేకపోవచ్చును. కానీ భగవానుడికి అది కష్టకార్యము కాదు. ఎందుకంటే అతడు పరమాత్ముని రూపమున ప్రతి జీవి హృదయమునందు వసించియున్నాడు. కనుకనే దుఃఖమునకు నిజమైన కారణమును అతడు నేరుగా తెలుసుకొనగలడు అని చెప్తూ ఉన్నారు. సో, అయితే ఇక్కడ మనము ఏదైనా మనకు బాధలొచ్చినప్పుడు ఏం చేస్తాము? మన మిత్రులను లేదా మనకు పెద్దవాళ్ళు, మన శ్రేయోభిలాషులను ఆశ్రయిస్తూ ఉంటాం. కానీ మనం చెప్తే తప్ప మన యొక్క బాధలను మన మిత్రులు అంటే ఈ భౌతిక ప్రపంచంలో మనతో ఉండేటువంటి మన శ్రేయోభిలాషులు అని మనం చెప్పుకోగలిగేటువంటి అనే వాళ్ళు ఎవరైనా ఉంటే అది అంటే భౌతికమే, అది తాత్కాలికమే, అంటే మాయ ద్వారా మనం భావించేటువంటి భావన మాత్రమే. కానీ భగవద్గీతలో భగవంతుడు చెప్తారు, నాకు మించిన శ్రేయోభిలాషి అయినటువంటి మిత్రుడు మరొకడు లేడయ్యా అని చెప్తాడు. నేను ఎవరి ఎడ పక్షపాత దోకరుల్లో ఉండను. ఎవరు నన్ను కావాలి అనుకుంటారో వారిని నేను రక్షిస్తాను అని చెప్తూ ఉంటారు. వారికి ఏది కావాలనో అది నేను సమకూరుస్తాను. వానికి ఉన్నదాన్ని నేను సంరక్షిస్తాను అని చెప్తూ ఉన్నారు మనకి భగవద్గీతలో భగవంతుడు. కాబట్టి మరి అటువంటి ఆ భగవంతుడు, ఆయన్ని మించిన శ్రేయోభిలాషి మనకి ఇంకొకరు లేరు కదా! మరి కాబట్టి మనం చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. మన భౌతికమైనటువంటి ఈ ప్రపంచంలో ఉండేటువంటి శ్రేయోభిలాషులుగా మనం భావించబడేటువంటి మాయ ద్వారా మనం అనుకునేటువంటి మన మిత్రులు, మన బంధువులు, మన లేక ఎవరైనా గాడ్ ఫాదర్స్ అది ఇది అంటుంటాం కదా! మరి అటువంటి వాళ్ళు ఎవరన్నా వారు సరిగా మన బాధలను తెలుసుకొనలేరు అని చెప్తున్నారు. కానీ నిస్సందేహంగా ఎటువంటి సందేహం లేకుండా సంపూర్ణుడైనటువంటి పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుడు పరమాత్ముని రూపంలో మన హృదయంలో ఉంటూ ఉన్నాడు కదా! మరి మన హృదయంలో ఉన్నటువంటి ఆ భగవంతుడు మరి దేని వలన మనం దుఃఖానికి కారణమవుతూ ఉన్నామో అది నేరుగానే తెలుసుకోగలడు అని చెప్తున్నారు. అందుకే ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుడు 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగంలో చెప్తాడు. సర్వస్య చాహం హృది సన్నివిష్ట అంటూ ఆ భగవద్గీతలో ఆయన చెప్పినటువంటి ప్రతి వారి హృదయమునందు నేను నిలిచి ఉన్నాను. నా కారణం చేతనే నేనే. ఎందుకంటే జీవుడు తాను ఈ పొందినటువంటి దేహాన్ని పొందగానే తాను గత జన్మలో ఏం చేశాడు, ఏమిటి అనేటువంటి అవన్నీ మర్చిపోతాడు. ఆ మర్చిపోయే విధంగా చేసేటువంటిది లేదా ఆ తర్వాత ఆధ్యాత్మికంగా ఏదైనా గత జన్మలలో చేసి ఉన్నట్లయితే దాని నుండి మళ్ళీ ఎక్కడ నుండి అతడు మొదలుపెట్టాడో అక్కడ నుండే మళ్ళీ చేసేటువంటి స్మృతిని కూడా ఆ భగవంతుడే కలగజేస్తూ ఉన్నాను అని చెప్పినటువంటిది మనకి ఆ పురుషోత్తమ యోగంలో ఆయన అదే చెప్తారు. నా కారణమునే స్మృతి విస్మృతి కలుగుతున్నాయి. ఆ విధంగా మనుజుడు ఇక్కడ శ్రీల ప్రభుపాదులు అంటున్నారు, ఎప్పుడు దేవదేవునికి సంపూర్ణ శరణాగతుడవుతాడో అప్పుడు అతడు హృదయస్థుడై ఉన్నట్లుగా తెలుసుకోగలుగుతాడు. సో మనం అంతకుముందు కూడా చూసాం భగవద్ధామ వర్ణనలో ఆ సనక సనందనాదులైనటువంటి నలుగురు కుమారులు ఆ హృదయస్థ పరమాత్మని దర్శించుకోవడంతోనే వారిలో ఉన్నటువంటి ఆ బ్రహ్మ జ్యోతి ఏదైతే ఉందో అదంతా కూడా తొలగిపోయి, అజ్ఞానం తొలగిపోయి ఆ భగవంతుడు వస్తారు. ఇక్కడ కూడా ఎవరైతే భగవంతునికి సంపూర్ణంగా శరణాగతులవుతారో అప్పుడు మన హృదయంలో ఉన్నటువంటి ఆ భగవంతుని మనం దర్శించగలుగుతాము. సో ఇక అప్పుడు ఏ విధంగా ఈ ప్రమాదముల నుండి బయటపడవలనో, మనము సాగరంలో మునిగిపోతుంటే మన పక్కన ఉన్నటువంటి వాళ్ళని చూడకుండా రక్షించండి ఏదో మొత్తుకుందాం అనుకోండి, ఎలా అవుతుంది? సో మన దగ్గర ఉన్నటువంటి మన హృదయంలోనే ఉన్నటువంటి ఆ పరమాత్మను మనం మర్చిపోతూ ఉన్నాం. సో ఎప్పుడైతే మనం పరమాత్మను మనము ఆ శరణాగతులం అవుతామో అప్పుడు ఆయన ఈ ప్రమాదముల నుండి, ఎందుకంటే మనకి నిజమైనటువంటి శ్రేయోభిలాషి మిత్రుడు ఆ భగవంతుడే. కాబట్టి ఆయన మనం ఏ విధంగా ఈ క్లేశాల నుండి, ఈ ప్రమాదాల నుండి బయటపడాలనో ఆయన చెప్తారు. అందుకనే ఆయన చెప్తారు, సర్వధర్మాన్ పరిత్యాజ్య మామేకం శరణం వ్రజ అంటూ చెప్తారు. సో అన్ని ధర్మాలను వదిలేసి నన్ను శరణొచ్చినట్లయితే నేను నీ పాపాలన్నిటి నుండి కూడా బయటపడేస్తాను, సందేహం లేదు అంటూ చెప్పినటువంటి విషయం. సో అంటే ఈ ప్రమాదాల నుండి ఎలా బయటపడాలనో ఈ భక్తి కూడా మనకు మనం ఎంత చేద్దామన్నా కదా భగవంతుని అనుగ్రహం ద్వారా భగవంతుడి యొక్క అనుగ్రహం ద్వారా శుద్ధ భక్తుల ద్వారా ఆయన యొక్క అనుగ్రహంతో మనకు శుద్ధ భక్తుల యొక్క కలిసేటువంటి అవకాశాన్ని ఇస్తారు. సో ఆ విధంగా ఎప్పుడైతే
శుద్ధ భక్తులతో కలుస్తామో అప్పుడు మనకి ఆ భగవంతుడి ద్వారా జ్ఞానోదయం అవుతూ ఉంటుంది. తద్వారా మనకి ఆ భగవంతుడు గురువుని ఇవ్వడము, తద్వారా అజ్ఞానాన్ని తొలగించుకునేటువంటి మార్గం. సో అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఏ విధంగా ప్రమాదాల నుండి బయటపడవలెనో, లేదా ఏ విధంగా భక్తి యోగమును అతనిని ఆశ్రయించవచ్చునో భగవానుడే మనకి మార్గదర్శనము కావించును. మన హృదయంలో ఉన్నటువంటి ఆ భగవంతుడు అని చెప్తున్నారు. సో అయినా కూడా భగవానుడు బ్రహ్మదేవునితో అతని ప్రస్తుత దేహమును పరిత్యజించమని పలికెను. ఎందుకంటే దానవ ప్రవృత్తి అది సృజించి ఉండుటయే అందులకు కారణము. అయితే ఇక్కడ నీ దేహాన్ని వదిలివేయి అని అంటే ఇక్కడ మనము స్థూల సూక్ష్మ దేహాలు అని చెప్తాము. మరి శ్రీధర స్వామి వారి యొక్క కథనమును అనుసరించి బ్రహ్మదేవుడు ఆయన ఎప్పుడైతే బ్రహ్మదేవుడితో భగవానుడు చెప్పాడో ఆ దేహాన్ని త్యజించను అని చెప్తున్నారు. ఆ రీతిగా దేహాన్ని త్యజించటం అంటే నిజంగా తన యొక్క ఈ స్థూల దేహాన్ని త్యజించడం అని కాదు. ఈ మన మనస్సు, మన యొక్క ఆలోచనలు ఏవైతే ఉన్నాయో అది సూక్ష్మ దేహంగా చెప్పబడుతుంది. అంటే మన మనస్సులో వచ్చినటువంటి ఆలోచనల కారణంగానే ఆ విధంగా జరిగింది కదా. ఆ మనస్సు సరిగా లేకపోవడం వల్లే బ్రహ్మ సృష్టించినటువంటి ఆ జీవులు తమోగుణ స్వభావులై ఉన్నటువంటి వారు. కాబట్టి అటువంటి ఆ ఆలోచనను వదిలివేయమని అర్థం ఇక్కడ. ముందు దేహాన్ని త్యజించవయ్యా అంటే, అంటే నీలో వచ్చినటువంటి ఆ మనసులో వచ్చినటువంటి మార్పు ఏదైతే ఉందో దాన్ని వదిలివేయి అని చెప్తున్నారు. సో మనసుని జీవుని యొక్క సూక్ష్మ దేహము అని, మనము కొన్నిసార్లు ఏది ఒక పాపపు ఆలోచన యందు మునిగి ఉండవచ్చునో, మన ఆలోచనలో మనసులోనే కదా ఆలోచనలు వచ్చేది. సో అంటే ఇక్కడ ఆయన దేహాలను త్యజించడము అంటే ఈ ఈ మొత్తం దేహాన్ని అని కాదని అర్థం. తనలో కలిగినటువంటి ఆ ఆలోచనలు అనేటువంటి దేహం, సూక్ష్మ దేహం ఏదైతే ఉందో దానిని త్యజించమని చెప్తున్నారు శ్రీల ప్రభుపాదులు. కానీ అట్టి ఆలోచన విడిచిన వెంటనే మనము దేహము విడిచినట్లుగా చెప్పవచ్చు అని చెప్తున్నారు. ఎందుకంటే అదొక ఈ ఆలోచనలు వదిలివేసామనుకోండి మంచిగా ఉండగలుగుతాం కదా. అంటే ఈ దేహంలో మంచిగా జీవించగలుగుతాం. కాబట్టి ఆ విధంగా ఆ దేహాన్ని వదిలేసినట్లుగా చెప్తూ ఉన్నారని చెప్తున్నారు. దానవులను సృష్టించినప్పుడు బ్రహ్మ యొక్క మనసు సరి అయిన స్థితిలో లేదు. సమస్త సృష్టి రజోగుణమై ఉన్నది. అది రజోగుణ పూర్ణమై ఉండవచ్చును కదా. కనుకనే అట్టి రజోగుణమయులైనటువంటి పుత్రులు జన్మించిరి. అంటే ఈ సృష్టి జరుపుతూ ఉన్నటువంటి సందర్భంలో, ఎందుకంటే మొదట మహతత్వము వచ్చినటువంటి ఆ రజోగుణమయమైనటువంటిది కదా. ఆ తర్వాత దాని నుండి అహంకారం, మిథ్యా అహంకారము అనేటువంటి సత్వ రజో తమో గుణాలతో కలిగి ఉన్నటువంటి మిథ్యా అహంకారం ఉత్పన్నం కావడం. మరి సో ఇక్కడ అంటే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, ఈ సృష్టి జరుపుతూ ఉన్నప్పుడు అంటే దానవులను సృష్టించినప్పుడు బ్రహ్మ యొక్క మనసు సరి అయిన స్థితిలో లేదు అని చెప్తున్నారు. సమస్త సృష్టి రజోగుణమై ఉన్నందువలన అది రజోగుణం పూర్ణమై ఉండవచ్చు అప్పుడు జరుపుతూ ఉన్నటువంటి సందర్భం. కనుకనే అటువంటి రజోగుణమయమైనటువంటి పుత్రులు వారికి జన్మించారు. అంటే బ్రహ్మ ద్వారా సృష్టించబడ్డారు అని చెప్తున్నారు. అంటే సంతానమును పొందినప్పుడు ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి చాలాసార్లు శ్రీమద్ భాగవతంలో ఆయన మనకి చెప్పినటువంటి భాష్యాల్లో చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే అంటే ఇక్కడ సంతానాన్ని పొందునప్పుడు తల్లిదండ్రులు కూడా అతి సావధానులై ఉండవలెను అని చెప్తున్నారు. వాస్తవానికి ఈ వచ్చినటువంటి సృష్టించబడినటువంటి జీవుల యొక్క ధర్మం ఏంటి? ఆ భగవంతుని సేవ చేయడము, ఆ భగవంతుణ్ణి ఆనందింప చేయడం. కానీ అది మర్చిపోయి భగవంతుణ్ణి సంతోషపరచాలి, భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశలము అనేటువంటి ఈ విషయాన్ని మర్చిపోయి ఈ దేహాన్ని పొందగానే, ఈ స్థూల దేహాన్ని పొందగానే ఈ దేహం నేను అనేటువంటి ఒక భావనలలో ఉండిపోతూ. సో కాబట్టి మరి ఆ భావనలో రావడం వల్ల మనము మిథ్యా అహంకారం, నేను భోగించాలి అనేటువంటి భావన మనలో కలుగుతుంది. భోగించాలంటే ఒక ఆబ్జెక్ట్ కావాలి. కాబట్టి ఈ స్త్రీ పురుషుల
మధ్య సంబంధం వాస్తవానికి శాస్త్రాలలో చెప్తూ ఉన్నటువంటి ఈ స్త్రీ పురుష సంబంధాలు కానివ్వండి, పురుష పురుష సంబంధము లేదా స్త్రీ స్త్రీ సంబంధము ఇది కూడా వాళ్ళ ఆనందం కోసం కాదు అనేటువంటి విషయాన్ని చెప్తున్నాడు. సో కాబట్టి ఏది కూడా యాక్సెప్ట్ చేయబడింది. అందులోనూ ఈ స్వలింగ సంపర్కాలు అనేటువంటిది శాస్త్రాల్లో నిషిద్ధితమైనటువంటిది. కానీ కొంత మేరకు స్త్రీ పురుష సంబంధాలని భగవంతుడు శాస్త్రాల్లో మనకి అనుమతిస్తూ ఉన్నటువంటిది. అది కూడా సమాజానికి హితమైనటువంటి భక్తులైనటువంటి జీవులను ఉత్పత్తి చేయడానికి మనకి శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి విషయం. సో అందుకే చెప్తూ ఉన్నారు. అంటే ఇక్కడ మనకి శాస్త్రాలలో పూర్వము ఇప్పుడు ఆ విధానం గర్భధాన సంస్కారము అనేటువంటి ఆ విధానము చాలా వరకు ఎక్కడ కూడా ఆ గర్భధాన సంస్కారం జరిగేటువంటి పరిస్థితి లేనటువంటిది ఇప్పుడు. కానీ పూర్వము కాలంలో అంటే ఎవరైనా ఒక అంటే 50 సంవత్సరాల వరకు అలా ఉంటే తెలుస్తుంటూ ఉంటుంది. పూర్వము 30-40 సంవత్సరాలకు పూర్వము అయ్యగారు అంటే మామూలుగా ఒక పండితుడిని పిలవడము, ఒక ముహూర్తం పెడతారు. గర్భధాన సంస్కారం ముహూర్తాలు పెట్టడం, వాళ్ళు ఏ విధంగా ఉండాలి ఏంటి అనేటువంటి విషయాలను కూడా చక్కగా చెప్పి చేసేటువంటి విధానాలు ఉండేవి పూర్వకాలంలో. కానీ ఇప్పుడేముంది? సో అది మర్చిపోయాం మనము. ఆ విధానమే ఎప్పుడోళ్ళకి అసలు ఎక్కడా తెలియదు. సో జంతువులకు మనకు సంబంధం ఎలాగుందో అలాగే జరిగిపోతున్నటువంటి పరిస్థితులు. అందుకే ఈ సమాజంలో కలుగుతూ ఉన్నటువంటి విపరీతమైనటువంటి ధోరణులు. ఎందుకంటే జంతువులు కూడా అదే విధంగా తన యొక్క జీవులను సృష్టిస్తూ ఉండేవి. సో మానవులు కూడా అదే విధంగా ఉంది. కానీ మానవులను అంటే ఈ మానవులు కావలసినటువంటి దానిలో మన యొక్క మానసిక స్థితి అంటే ఈ సృష్టి జరిగేటప్పుడు అంటే సంతానాన్ని పొందగలిగినప్పుడు తల్లిదండ్రులు అతి సావధానులై ఉండాలి అని చెప్తారు. పిల్లవాని యొక్క మానసిక స్థితి అతడు తల్లి గర్భమున ప్రవేశించినప్పుడు తల్లిదండ్రుల మానసిక స్థితిపై ఆధారపడి ఉండును. సో ఈ విషయాన్ని మనము చూసాము. దితి కశ్యప వాళ్ళ సందర్భంలో వచ్చినటువంటి విషయాల్లో మనం చూసినటువంటి విషయం. సో రాక్షసులు ఏ విధంగా ఉత్పన్నమయ్యారు అని. సో అందుకే మనకి శాస్త్రాలలో ఆ గర్భధాన సంస్కారం ఎందుకంటే ఒక సరి అయినటువంటి పద్ధతులు. అందుకే భగవంతుడు ఈ జీవులకు స్త్రీ పురుషుల సంబంధాల్లో కొంత అంటే ఈ జీవులను ఉత్పత్తి చేయడానికి భక్తిమయమైనటువంటి విధానాన్ని గడపడానికి ఆయన చెప్తారు భగవద్గీతలో. అంటే ఇది ధర్మబద్ధమైనటువంటి మైథునం కూడా నేనే అని చెప్పారు. అంటే కొంత వారికి కలిగి జీవులను అంటే వారికి కలిగేటువంటి వాటిని అనుభవం చేయడానికి ఆయన విధమైనటువంటి అంటే కనీసం స్త్రీ పురుషుల సంబంధాన్ని మాత్రము శాస్త్రాలలో అంగీకరించబడింది. ఎందుకంటే అది కూడా ధర్మబద్ధమైనటువంటిది. అందుకనే అక్రమము కానటువంటి సంబంధము మైథునము నేను అని చెప్పారు భగవద్గీతలో. సో కాబట్టి స్త్రీ పురుష సంబంధాలు కొంతవరకు శాస్త్రాల్లో అలో చేయబడినా అది కూడా సక్రమమైనటువంటి సంతానాన్ని పొందడానికి అలా కానటువంటి పరిస్థితులలో జంతువులకు మానవులకు తేడా లేకుండా పోతుంది. అందుకే ఇప్పుడు ఈ సమాజంలో జరుగుతూ ఉన్నటువంటి విపరీతమైనటువంటి ధోరణులు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా సార్లు మనకి ఈ విధాన్ని చెప్తూ ఉంటారు. గర్భధాన సంస్కారాన్ని చాలా దాన్ని తప్పక పాటించాలి. సంతానము కానీ మనం ఏం చేస్తాము? నేను పిల్లలు కన్నా వాళ్ళని మార్చలేకపోతున్నాను అంటాం. కానీ మన భావనలో ఉండేటువంటి వాటి వలన వచ్చినటువంటిది విధానం అని తెలుసుకోలేకుండా పోతున్నాం. సో దాన్ని నలుగురు ప్రచారం చేయడం ద్వారా సో మనం అంటే ఈ సంతానాన్ని భగవంతుని సేవలో వినియోగపడేటువంటి పుత్రులను పొందాలి లేదా సంతానాన్ని పొందాలి అనే భావన వచ్చినప్పుడు ఇక్కడ చెప్తున్నారు. సంతానం కనుట ముందు మనుజుడు తన కల్లోలిత మనసును పవిత్రమనర్చుకొనవలెను. సో అందుకే ఈ కలియుగంలో మనకు ఉన్నటువంటి ఏకైక మార్గము ఆ భగవంతుని నామస్మరణం, నామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి నామస్మరణ చేస్తూ పవిత్రం అనొచ్చుకోవాలి. సో దీనికి మనకి ఇస్కాన్లో మనకి
సాధారణంగా శ్రీమద్ భాగవతం 4వ స్కందము 31వ అధ్యాయం 10వ శ్లోకంలో వస్తుంది. ముందు ముందు చూద్దాము. సో అయితే మనకి 3 రకాలైనటువంటి జన్మలని చెప్తారు. మొదటగా మనం అందరిలాగానే పొందినటువంటిది. ఆ తర్వాత ఇనిషియేషన్ ద్వారా ద్విజ అంటాము. సో హరినామ ఇనిషియేషన్ తీసుకుంటాం. అంటే రెండో జన్మ అంటాము. అంటే భౌతికమైనటువంటిది కాదు. అంతకుముందు ఉన్నటువంటి ఈ దేహం కాదు నేను, ఆత్మ అనేటువంటి భావన పొందినప్పుడు మనము హరినామ ఇనిషియేషన్ తీసుకుంటాం. సో ఆ విధంగా హరినామ ఇనిషియేషన్ తీసుకుని 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవుతూ 16 మాలలు రెగ్యులర్‌గా చేస్తూ కొంతకాలం గడిపిన తర్వాత ఇక భగవంతుని సేవ చేసేటువంటి అర్హత, భగవంతుని చేసే ఇది మనము తర్వాత బ్రాహ్మణ దీక్ష అంటాం మనకి. ఈ 3 రకాలైనటువంటి వాటిని భాగవతంలో మనకి అక్కడ చూడొచ్చు. సో ఈ విధంగా మనము సంతానం కనటానికి ముందు తన తల్లిదండ్రులు మనసును పవిత్రమునర్చుకొనవలెను అని చెప్తున్నారు. తల్లిదండ్రులు మనసును శ్రీకృష్ణ భగవానుని చరణ కమలమందు లగ్నమై ఉన్నప్పుడు సంతానం జన్మించినచో సహజంగానే ఆ పిల్లలు భగవద్భక్తులు కాగలరు. సో దానికి ఎలా ఉండకూడదు అనేటువంటి ఉదాహరణకి మనము హిరణ్యాక్షుడు, హిరణ్యకశిపుడు, ఆ దితి గర్భం నుండి వచ్చినటువంటి వారి గురించి చూసాము. సో సమాజమంతా అట్టి సత్పురుషులతోనే నిండినప్పుడు దానవ ప్రవృత్తి నుండి కష్టములు కలుగుటయనేటువంటి ప్రశ్నయే ఉదయించదు అంటూ చక్కని భాష్యంను శ్రీల ప్రభుపాదుల వారు మనకి అందించినటువంటి దాన్ని చూసాము. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. మాతాజీస్, ప్రభుజీస్.